응원하는 마음으로 또 각자 개개인들이 마음에 두고 계시는 일들 잘 되기를 바라는 마음으로 제가 또 기타 치고 근데 이번에 이 노래는 코러스 해주셔야 됩니다. 제가 내 꿈을 펼쳐라 그러면 객석에서 코러스 하셔야 돼요. 내 꿈을 펼쳐라 하셔야 돼요. 내 창을 열어라 내 창을 열어라 난 마이크 대선 제 목소리보다 200배 크거든요. 지금 이렇게 개미만한 소리에서는 밸런스가 안 맞아요. 밸런스를 맞춰주세요. 코러스가 볼륨이 좀 높아져요. 이게 밸런스가 맞춰줘요. 내 꿈을 펼쳐라 내 창을 열어라 됐습니다. 지금보다 조금 더 크면 됩니다. 지금보다 조금 더 크면 이렇게 만나서 반갑고 건강히 잘 지내시다가 좋은 무대에서 또 마주보고 노래할 날 기다리고 기대하겠습니다. 초대해 주셔서 감사합니다. 가수 박강수였습니다. 박수 박수 내 꿈을 펼쳐라 내 꿈을 펼쳐라 부신 신고는 아지랑의 숲에 나기와 내 창을 열어라 내 창을 열어라 내 창을 열어라 내 창을 열어라 바라라를 가득고 꿈을 씻고 날아라 라라라라라 라라라라 라라라라라 라라라라라 내 맘을 열어라 내 맘을 여느라 작은 우리 사랑도 아픔하고 만질이 내 꿈을 펼쳐라 내 꿈을 펼쳐라 내 맘을 펼쳐라 우리 심심 꾸른다 지랄이 속에 아니와 라라라라라라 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 내 꿈을 펼쳐라 내 꿈을 펼쳐라 점점 커지는 거예요 내 꿈을 펼쳐라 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 고맙습니다. 건강하십시오. 고맙습니다. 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 고맙습니다.